안녕하세요. 김경옥의 자연생활입니다. 저는 지금 창원천에 나와 있는데요. 창원천을 건너가는 이 돌다리에서 이렇게 무성하게 자란 풀잎들을 보고 있습니다. 바람에 풀잎이 하늘 날리는 모습이 정말 장관이네요. 정말 대단하군요. 대단하지 않습니까? 창원천이 이 봄에는 한 번도 넘치질 않아 가지고요, 풀이 이렇게 곱게 자라서 숲을 이루고 있습니다. 도심 가운데 이렇게 멋진 풀밭이 있다고 하는 것 자체가 마음이 넉넉해지고, 또 이 풀밭을 바라보고 있으면은 편안한 휴식이 됩니다. 아름답죠? 오늘 바람이 제법 부는데 이 바람에 마치 물결처럼 출렁거리고 있습니다.